มันเกิดหยังขึ้นพี่น้อง บอสโจออกมาโพสต์เคลียร์ประเด็นกับฮักแพงเป็นการด่วน เรื่องราวเป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพบมาพ้อกันอีกคลิปในช่วงค่ำครับ เนื่องจากกลางเว็น โอ้ย แดดฮ้อนฮ้อน โทรศัพท์รับบ่ไหวพี่น้อง เอามื้อละคลิปสองคลิปก็พอ ขอบคุณพี่น้องป้องปายที่เข้ามาเบิ่งมาแยงเด้อครับเด้อ กับช่องน้อยๆ คือกับช่องไทยศรีเกตชาแนล มาเว้ากันเรื่องของประเด็นฮิตประเด็นฮ้อนครับ ที่บอสโจออกมาโพสต์เมื่อวาน ไทยศรีเกตชาแนลก็ได้เว้าข่าวไปแล้วเนาะครับเนาะ หลายผู้หลายคนเข้ามาเบิ่งเข้ามาแยงให้กำลังใจ บอสโจได้ออกมาโพสต์ว่า ที่โพสต์แบบนี้นี่บ่ได้เว้าให้ไผ โพสต์ถึงองค์กร โพสต์ถึงไอ้คณะหมอลำนี่ล่ะ ว่าเป็นผู้สร้างศิลปิน ผู้ปั้นศิลปิน ศิลปินนี่สิเฮ็ดหยังก็ตาม ก็ต้องมาปรึกษาหารือ หลายผู้หลายคนครับ โดยเฉพาะสายเสี้ยม สายเสี้ยมนี่ ไปเสี้ยมทุกหม่อง ไปเสี้ยมทุกบ่อน หม่องใดที่เว้าข่าวเกี่ยวกับสาวน้อยเพชรบ้านแพง เว้าข่าวเกี่ยวกับหล่าน้อยอุ๋งอิ๋งนี่ สายเสี้ยมเข้าดีแท้ๆ อันนี้ก็เช่นเดียวกันครับ จนเป็นข่าวดัง เพจดังได้เอาไปลง บอสโจได้ออกมาโพสต์แบบนี้ครับ ผมโพสต์โดยภาพรวมนะ ส่วนฮักแพงที่ผ่านมาปฏิบัติดี ผ่านมาก็ปฏิบัติดี ปฏิบัติชอบ ทำถูกต้อง นางจะทักหลังไมค์มาหาผมกะ ส.นุช ตลอด สู้ๆ นะลูก ทำดีต่อไป FC เพิ่นเห็นอยู่ ส่วนคนจ้องโยงแต่เรื่องลบๆ มันจะเบิดปี เฮ็ดดีปานใด เขากะบ่ว่าดีดอก เพราะคนบ่มัก เฮ็ดจั่งใด เฮ็ดดีปานใด มันกะบ่มัก อย่าไปซีเรียส ตั้งใจยึดมั่นทำความดีต่อไป สู้ๆ เพจดังได้เห็นข่าวนี้ครับ อย่างข่าวลูกทุ่ง เพิ่นได้นำเอามาตีแผ่สู่สายตามิตรหมอแคน แฟนหมอลำแบบนี้ครับพี่น้อง หลังมีประเด็นดราม่า บอสโจ ยมนินทร์ โพสต์หมอลำบางคนรับงานอื่นไม่แจ้งต้นสังกัด แบบนี้จะมีต้นสังกัดไว้ทำไม บางกระแสโยงว่าอาจเป็นฮักแพง ล่าสุดฮักแพงได้ออกมาเคลียร์ มาโพสต์เคลียร์ ทำงานนอกเหนืองานวง ขออนุญาตบอสโจ แม่นุชทุกครั้ง พร้อมแคปแชทคุยขออนุญาตลงยืนยันเป็นหลักฐานชัดเจน เพราะคำว่าลูกวง หรือศิลปินที่มีสัญญากับทางค่าย 9 ปี จะทำอะไรหนู จะเข้าขออนุญาตพ่อโจแม่นุช วงเล็บหัวหน้า ตลอดค่ะ พ่อเป็นคนเฮ็ดให้หนูมีทุกมื้อนี้ ทุกคำสอน คำพูด และทุกคำแนะนำ หนูเก็บมาปรับใช้และพัฒนาตัวเองอยู่เสมอ เพื่อผลงาน และเพื่อตัวเอง เพื่อพ่อพ่อแม่แม่ FC นั่นคือข่าวสารเรื่องราวครับ นี่ครับ ที่เพจดังอย่างเพจคนลูกทุ่งเพิ่นได้เอามาเบิ่ง เอามาบอกข่าวเล่าแจ้งให้กับพี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคน อย่าสิเข้าใจผิด อย่าสิโยง แล้วก็เข้าใจกับพวกสายเสี้ยม อย่างบอสโจ ลาวคร่ำหวอดคลุกคลีอยู่กับวงการนี้มาโดน พวกสายเสี้ยมมันก็คือเสี้ยม คำว่าเสี้ยมกับเสื่อมมันต่างกันนะครับ เสี้ยมหมายถึงเฮ็ดให้คนผิดใจกัน ส่วนเสื่อมนี่คือเชื่อมสัมพันธไมตรี เชื่อมสิ่งที่ดี เชื่อมสิ่งที่งามให้กัน เป็นกำลังใจ เป็นพลังบวกให้กัน ถือว่าออกมาชี้แจงแบบชัดแจ้งและชัดเจน ตรงประเด็น ส่วนผู้ใดหลงประเด็นอยู่นั้น กู้ข้อมูล รีเซ็ตข้อมูลใหม่ เพื่อหยังครับ เพื่อสิบ่สะสมสิ่งที่บ่ดี เอาไว้ในหัวว่าซั่นเถาะ หันมาเสพในสิ่งที่ดี หันมาเสพในสิ่งที่งาม อย่างมื้อแลงนี่ครับ สาวน้อยเพชรบ้านแพง อยู่บ้านซ่างกอ ผู้นำทีมงานโดยหลาน้อยอุ๋งอิ๋ง อำเภอเมือง จังหวัดอุดรธานี ส่วนสาวน้อยลำเพลินโชว์ครับ อยู่กำอำเภอปทุมรัตต์ จังหวัดร้อยเอ็ด อยู่ใกล้หม่องใดไปให้กำลังใจหม่องหั้นครับ ถือว่าเป็นวงพี่ ถือว่าเป็นวงน้อง สร้างความสมัครสมานสามัคคี เป็นพลังบวก เป็นกำลังใจให้บรรดาเหล่าศิลปิน ที่มาสร้างสรรค์ผลงาน มาหยังครับ มาเพื่ออนุรักษ์วัฒนธรรม สืบสานวัฒนธรรม ศิลปะภาคพื้นอีสานของเฮาจรรโลงเอาไว้ โดยเฉพาะอย่างยิ่งหมอลำเพลินนี่ หาได้ยากครับ ควรอนุรักษ์เอาไว้ ถือว่าหมอลำเพลิน ณ ยุคปัจจุบันคือเป็นหมอลำเพลินสมัยใหม่ มันบ่ได้เป็นคือสมัยเก่า ก็ต้องทำความเข้าใจครับ ว่านี่คือหมอลำยุคใหม่ มันต้องก้าวทันโลก ก้าวทันเหตุการณ์ สิไปให้เป็นคือรุ่นเก่าๆ ลำคือเก่าๆ มันก็บ่แม่นครับพี่น้อง ก็ต้องทำความเข้าใจกันเนาะครับเนาะ ถือว่าเป็นหมอลำเพลิน ณ ยุคปัจจุบันคือเต้ยเสดิร์ด สโลแกนของสาวน้อยเพชรบ้านแพง ที่ปรับเปลี่ยนรูปแบบ แต่ยังคงอนุรักษ์เรื่องกลอนลำเอาไว้ ให้พี่น้องมิตรหมอแคนแฟนหมอลำได้ยินได้ฟังหมอลำเพลิน สืบสานวัฒนธรรมของภาคพื้นอีสานไปนำกัน ถือว่าเป็นข่าวสาร เป็นเรื่องราวที่เป็นประเด็น เป็นกระแส เป็นดราม่าก็ว่าได้ ผู้ที่เฮ็ดให้มันเกิดดราม่า ถือว่าบอสโจนี่ออกมาเคลียร์ชัดแจ้ง ว่าบ่ได้เว้าให้ไผ บ่ได้หมายถึงน้องคนนี้ หรือว่าลูกสาวคนนี้ แต่เป็นคนอื่นๆ มันบ่แม่นคนนี้ เพราะหลายคนจะจับประเด็นมาใส่แต่คนนี้ เพื่อสร้างประเด็นนั่นเอง เอา สำหรับคลิปนี้ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม